অইতো না, অইতো না রে, অইতো না। আমি আমার বউ দিতাম না। ফরতাদিন বড় করি ফিটিলি চৌধুরিয়া, সুনন্দুর বুয়া। দিতাম না আমার বউ। কিতা করলায় তুমি? এটা গাইল দিও না, আমিও গাইল পারি জানো নি। না, কইতাম না, খালি তুমি রে বাবা, ও রে, এটা রাখি দি, তুমি খবিছ, খবিছ, আমার দুইটা গাইল দিলাইছো রে বাবা। এই রে, তুমি কার লগে চিল্লাও গো? কার লগে চিল্লাইছো? তোর বাবার লগে। তোর বাবা কয় কিতা না তুমি? তোর আমি আরবার বলে লইয়াই যাও কি? এ রে, 4 মাসে 19 বার গেছো। এ রে, আমার মা বেমার, ওটা তো আমার বাপে বারবার কইরা। 18 বার তোর মা বেমার কইয়া তোর বাপে নবাইছইন। একবার বেটার মা ওখানে কইয়া নবাইছইন। 19 বার আমি মনে রাখছি। ও অতদিন ধরে তোর মা মরে না কেনে? 46 খাইছি না। ছি, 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 ছি। ওটা কিতা মাতো তুমি? তু, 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 যেটা মাতিছি ওটা করে তুই। আচ্ছা, কও চাইন, আমার মা তোমার কিতা অয়? তোর মা আমার বইন, না, না, তো আমার মা, তোর মা আমার কিতা? কিতা রে, আমি ভুলি গেছি রে, কইলা রে। ভুলি গেছো? তাইন তো তোমার মা অয়। শুনো, জরুরি, আমি মা রে গো, আর পড়ার বেটি কি করে চিনতে নেই? আমার বাজি তো আমার ঘরো। এই আসিফ, কিতা চিল্লাস রে বৌমার লগে? কিচ্ছু না, মা। হুনলাম বেটির লগে চিল্লাইলে, হুনিয়া আমরা ঘর থাকি আইলাম, অখন সব কুন্তা নাই। তাইর বাপে বা, মনাইয়ে না, যে নাইয়ে মন করতো জানি। তাহলে উলে আমি লইয়া যাইতাম, বুঝছো নি, আমার বউ রে। আমি ইতা 2 দিন বাদে লইয়া যাইব, গাড়ি ভাড়া তার কোন বাপে দিত ভাই। চুপ, হারামজাদা। হউরে ওটা কইনি রে, আমি বৌমারে তাইর বাপর বাড়ি দিমু কি না দিমু, ইখান আমি বুঝমু। তোরে মামলতি করার লাগি কে কইছে, হ্যাঁ? দিয়ে রানী শুনুন দুর্গা, বউ আমার না তোমার, তোমার বউরে কদিন দিত, আমার বউরে কত দিতে ভাই যাও তুমি, আমি তাও না যাবো। হ্যাঁ? ইখান তো হাছা। তুমি আমারে কয়দিন দিলায় বাপর বাড়ি যাইবার লাগি? তুই বুড়া কালো গিয়া কিতা করতে গো? তুই অখন বাম বামে তুই গেছত নি? তাই মনে হয় যে আমি কথা, ও ভাই, তুই তোমার মনে করো ভাই আছে নিকো। দূর খবিছর ফুয়া, মুখ বন্ধ কর। হ্যাঁ? আমার বুয়ায় নু আরো ধরি লইছে। ঠিক কইছত রে পুত। উঙ্গা কর নাচনি। ও বা, তোমার ইতা বাদ দেও, আমার সমাধান কিতাতে? তোমার অইতো নায়, এটা অইতো নায়। অইবো। অইতো নায়। এই অইবো। অইতো নায়। এ রে, অইবো। কিন্তু দেখো। এই, করি যা, করি যা, করি যা, করি যাও গা, পাকনার পাকনা। যাইবা গো মাই, ই আর কথা শুনিও না। বাবা বাচ্চা থাকলে তোমার বাপর বাড়ি যাইবা বেটি, যাও, ঘরো যাও, ঘরো যাও, পাকনা বুয়া গেছি, ঘরে বা মামি রাখিয়া যাও, হবাসা, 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 তাহলে কুকুরে মারি করে লাগি যাবে। এই! এ রে, জিম মারি দেখি বরিলাই। দামান বেটারে দিন ফোন দিছলায়। দামান বেটায় কিতা কইলা? এ আর কিতা কইতো? এ মানুষ নি কিচ্ছু কইতো? এ তো একটা পশু, ও মানুষ। মাখান, এ আমারে উঠিয়া কয় যে হালার হালা ফোন রাখ, আমি তোর ফুড়ি লইয়া আইতাম না। ইয়াল্লা, ইয়াল্লা। ইতা কিতা কয়? ছি, ছি, ছি। হে বেটি, আমরার ফুড়ি বেলফই। হে তুকু অখন ছি ছি কইয়া কিতা করতে? হে তুকু যে তোর বাপর বাড়ি ওতার কথা, তোর বাপর বাড়ির ওতার কথা যে উঠিয়া বলে দিলাও, দিলাও, দামান বালা, দামানর ফ্যামিলি বালা, যে বালা, অখন দেখছাইন জানে কর গো বেটি। ইয়া আল্লাহ, মাথাখান ঠান্ডা করো। আমি জানছিলাম নি, বেটা দিন ইতা করবো। হেই, তুই জানতে না রে গো, তোর বাপর বাড়ির লগে লাগাইল লগে তারার গো। তুই জানতে না কেনে, হে? লাগা করে লগে হকলতা জানলিলাম নি। মন থাকলে তারা কত ভালা মানুষ। ফুয়া এগু যেন আরুয়া, ইখান বুঝছিলাম নি। ও, শুনা গো, বুঝছিলাম, জানে কর গো, বেটি, অখন তোর সেলি দি তাস তাস হইয়া দিতাম ফিরছা লগটা, বুঝছস নি? হুনো আমার মাত, অখন আমার লগে না চিল্লাইয়া এক কাম করো না কেনে? কিতা কাম করতাম গো, হে? হুনো, মাথাখান ঠান্ডা করিয়া ফুড়ির বাড়ি যাও। আর মন্তাজ ভাইরে গিয়া জিকার করো যে দামান্দে ইতা করে কেনে? জিকা উকা নাই। তুই ঘরো যা, বুঝছস নি? আমি ফুড়ি লইয়া গিয়া আইয়া। আমি ফুড়ি গিয়া লইয়া আইয়া মেম্বার চেয়ারম্যান যেইন যেইন আছলা বিয়াত সরজমিন, এনতানরে গিয়া গাঁওর মানুষ দলা করিয়া আমি ফুড়ি গিয়া লইয়া আইয়ার। ইজাত দেবার দামান্দর কুনু জাত দরকার নাই। আমার ওটা কয় হালা হালা ফোন রাখ। তার ফিরসা লীলা করলাম না, খালি দামান করতে কি আটকাইছে। আচ্ছা, মাথা ঠান্ডা করে মারতো। ফুড়ি বিয়া দিছে, 2 দিন বাদে বাদে তার ফুড়ি দিত। কিতারে আসি, আনন্দস কেনে? কান্দার মাঝে কিতা করতাম? বেটায় বেটার ফুড়ি বিয়া দিছে। বলে, "2 দিন বাদে বাদে নিতোগি, 2 দিন বাদে বাদে নিতোগি, 2 দিন বাদে বাদে নিতোগি।" কুন বেটায় বে তোর বউ নিতোগি? ও তো মনাই রাখা নাই যে আমার হউর, 4 মাস অইছে না, বেটায় নিতোগি আমার বউ। এই, একবারে নিতোগি নি? দূর না, দূর, তোরে কই কিতা, একবারে নিতো কর না বে, দুই তিনবারে। হুঙ্গা মাখাল। এই, একবারে দুই তিনবারে ফুড়ি বাতিজি বিয়া দিয়া মানষে নেয় নি? দূর রে বা, তুমি খাল অই গেছো। মাখালে নায় বা, আমার হউর মনাই নাছে নাই, ও বেটায়। এই হাসিম, বেটায় বেটার ফুড়িরে কিতা ফাঁকানিত নিতোগি নি? ওই বা, অত সময় ধরি যে কইছো, না, দূর বা, বুঝো না, তোমার মাথা ছোট রে বাবা, মগজ নাই। না, তোমার মাথা বিরাট বড়। ওই, ওই, আমার বুদ্ধি আছে রে বাবা, বেটায় বুঝে না। তুই তো বুঝাইয়া কইতে পারস না আমারে। তুই শুনো, দুর্বারে কিতা বুঝাইয়া কইতাম, গাউ বুড়া গুড়ানোর। তুই তো বিয়া করছস না, বুড়া অইছিস রে বাবা। ও হাসিম, তোর বউ দেখতে রে বা আল্লাহর রহমতে যে সুন্দর। আনামত গাঁওর মাঝে বাছা এক বেটি লই আইছস। দূর, দূর করলা, দূর করলা। আমার বউ সুন্দর তুই দেখলে কিলা? এদিন তুমরার উঠানো বে, যে সুন্দর দেখরাম, তোর বউয়ে কাপড় ওলা মেলাইয়া মেলাইয়া বাটিয়া দের। হে? কাপড় মেলি বাটিয়া দের? তুই কান্দাত কাড়াইয়া কাড়াইয়া দে বললি। আমার বউর লগে তোর লাইন নি? না বে, চলের, তুরায় তুরায়। ও ভাই রে, লাগি তো কয় রে ভাই, আমার বউ দুই দিন বাদে বাদে এই যোগে রে ভাই, প্রেম চলের, কত কাটা আগুয়াইছস। ও হাসিম, এখনো আগুয়াইছি না, দূরই রইছি। কান্দাত যাইস না রে, কান্দাত যাইস না রে, আমার এগু বউ রে, বুঝছত নি? ইগুতা তুই নিলে কি বুঝছত নি? আমার হউর হরির আর গুন্তা নাই, বুঝছত নি? দেখি চেষ্টা কইরা, কান্দাত যাইতাম নি না দূর থাকতাম, দোয়া করি। দূরই থাকিস রে ভাই, এই, এই, এ মতই, দূরই থাকিস রে ভাই, শুনো দূরই, তাই কাপড় মেলিয়া দে, দাঁড়াও। হ্যাঁ? আজকে ফুড়ি জানি কি? ফুড়ি আর রাখতাম না তার ঘরো। আমারে কয় হালার হালা ফোন রাখ, ফোন রাখ। আজকে ফুড়ি জানি কি? তোর লগে বিচার বুয়াইমু তার উপরে। আমারে কয় ফোন রাখ। ফুড়ি লই যাইমু আজকে। মনাই চাচা, হ্যাঁ? ইউরা তাড়া করি কই যাও? যাইতাম আর কই রে বাবা, জান ইখান শেষ অই গেছে। এক আড়ুয়া টাইন ফুড়ি বিয়া দিছলা, বুঝছো, জীবন তেনা তেনা আমার। আচ্ছা, অখন কিতা অইছে অখান কও। সকালে রে বাবা, ফোন দিছলাম সুমির বেটারে। ফোন দিয়া উঠিয়া কইলাম, "ও বেটা, আমার ফুড়ি গুতা লইয়া বাড়িত আও, তুমার হরি বেমার।" উঠিয়া আমারে উঠিয়া কয়, "আইতে পারতাম নায়।" হালার হালা ফোন রাখ, অখান কইতে পারলো নি, কও চাই। ছি, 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 ছি। ইগু তো বউত বড় বেবাট বা। তুমারে আমি এতকু কইছলাম, ই বেবাটর গেছে বিয়া দিও না। হউররে কর হালার হালা। বাবা রে ফুত, আমি জানি নি ইগু ইলান বিয়াক্কল। তার বাপ কালাইর ফুয়া মন্তাজ আলী, তার বাপর মাতে না আমি দিলাম। কি সুন্দর মাত মাতিলো, ফুয়া অলান বালা, হলান বালা, হলান বালা। অখন দেখি ফুয়া মানষর কুনু কাতারেও পড়ে না। ওবা চাচা, অখন মন্তাজ বেটার বাড়ি গিয়া তুমি কিতা করতায় চাইরায়? আইজকু তারার বাড়িত গিয়া ফুড়ি আনিলতাম, বুঝছো নি? একবারে লেনদেন শেষ করিয়া ফুড়ি আমার বাড়িত লইয়া আইতাম। কারণ অইছে রে বা, ই আড়ুয়ার ঘর, ই আড়ুয়ার ঘর আমার ফুড়িয়ে করার কুনু দরকার নাই। চাচা, পাগলামি করিও না। ফুড়ি বাতিজি মানষে বিয়া দেয় নি আনার লাগি? তে আর কিতা করতাম রে বাবা, তার কাছে বিয়া দিয়া মান ইজ্জত শেষ আমার। পাগলামি করিও না চাচা। ফুড়ি এগু বিয়া দিছো, দেখো, একটু সহ্য করো, দামান গুতানি ঠিক অয়। আর কুন দিন ঠিক অইতো রে বাবা? ঠিক অওয়ার দেখু ফলাও ঠিক অয়। প্রতিটা খারাপ মানুষ বালা অওয়ার একটা সুযোগ আয়। দেখো, তারও কুনু বালা সুযোগ আইতো পারে। আর সুযোগ কিতা রে বা, হে জীবনও বালা অইতো না, বুঝছো নি? হে তো মানুষর কাতারো পড়ে না বেটা। যেগিয়ে হউররে সম্মান দিতো জানে না, ইজ্জত দিতো জানে না, ইগু কিওর দামান বেটা, আর কিওর ফুড়ি? হে? আমার ফুড়িরে গিয়া লইয়া আইয়ার রে বাবা। আমি আইয়ার। ও চাচা, দেখো চাইন, বেটা অই গেছে বেটার দামান্দর লাখান পাগল। পাগলর লগে পাগল অইলে অয় নি? ও বিয়াই, হে? কই ছুটিলায়? তুমার বাড়ি যাইয়ার। আমার বাড়ি? ওই ও। আমার বাড়ি? ই হঠাৎ করি? ও বিয়াই, বিয়াইনর শরীর খারাপ করিলছে না কিতা? জি না, আপনে তুমি কইরা বাকি, বুঝছইন নি? যে আপনার যে ফুয়া, আকি আমার দামান, দামান্দে যে বেবুয়ারটা সকালে ফোন দিছলাম আমি, যে বেবুয়ারটা দেখাইছি আমি, আর আমার ফুড়ি আপনার চালর নিচে, আপনার ফুয়ার বান্দর নিচে রাখরা নায়, নিতাম গিয়া আইছি। আহা, বিয়াই অত রাগ করইন না জানু। কিতা করছে আমার ফুয়ায় আর ঘটনা কিতা আমারে কউক্কা, আমিও তো আছি না নিতে। তুমি আর আমরার ফুয়া বেলফইয়া, আপনে তুমি বাঁচিয়া থাকিয়া কিতা করতা? ও মেহালা বিয়াই হুনো, ই যেলা মাতরায় তুমি, আমার তো ইগিলা কিলা লাগের রে। প্রয়োজন যুদি মনো না করো, আমি দুনিয়াত থাকিয়া কিতা করতাম, তে নেও অখান আমারে গলাত ফাঁস লাগাইয়া মারিলাও। আমার ফুয়ায় কিতা করছে কইতায় না নি? না, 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 আমারে ফাঁসাইও না। তুমারে ফাঁস লাগাইয়া মারতাম আর আমি ফাঁসির আসামি অইতাম, ইতাত না। ইয়ারি আউ আউ কইয়া মেলাই রাখে না, আও বাড়িত যাও, বউ আইয়া। ওই বাড়িত যাইমু, বাড়িত যাওয়ার লাগি আইছি। আপনারা যেহেতু রাস্তাত পাইছি, মেম্বাররে আর চেয়ারম্যানরে ফোন লাগাউক্কা, যারা যারা বিয়াত আছলা, আমার ফুড়ি আইজকে মানে সবটা শেষ করি আমার ফুড়ি লইয়া যাইতাম গিয়া। ইয়াল্লা, ইয়াল্লা, ও বিয়াই, তুমি মাথা ঠান্ডা করো, রাগ করিও না, বুঝছো নি? আমার ফুয়ায় যে অন্যায় করছে তুমার লগে, হউরর লগে ই অন্যায় করে কিলা, ইটা আমিও মানিয়া নিতাম নায়। আমি আমার ফুয়ার বিচার করমু, বুঝছো নি? আর আইজও আমি আমার ফুড়িরে, বুঝছো নি, আমার ফুয়ার বউরে আপনার বাড়িত পাঠাইমু, সমস্যা নাই বিয়াই, বুঝছো নি? আপনে আল্লার ওয়াস্তে ইখানটা মনো কুন্তা আনইন না জানু। না, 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 ইতা অইতো না, আমি যাইয়ার কি। ও বিয়াই, ও বিয়াই, হুনো, হুনা বিয়াই, হুনো, আমি নানি আপনার ফুড়ি পাঠাইলাম, আপনার ফুড়ি অইলে আমার ফুড়ি নানি, হুনা বিয়াই, তুমার পাও জানে ওলান কর রে বা। আপনে হুনউক্কা, আপনার ফুয়া জীবনে ঠিক অইতো না, আমার ফুড়িগুতা দিলাউক্কা, বালা বালা কইরাম। আর নাইলে মামলাত কিন্তু ফাঁসাইলিমু আপনারারে। হুনউক্কা বিয়াই, আপনার ফুড়ি দিমু, হকলতা দিমু, ফুয়াও বাপরা ফুয়া তুমার বাড়ি যাইবা, ইগু একটু দারুয়া মডেলর রে বা বিয়াই, বুঝছো নি? তুমি একটু তা বুঝো, সমস্যা না, আমি আইজু পাঠাইলাম, পাকনার ঘরর পাকনারে কই ভাই। তো হুনউক্কা, হুনউক্কা, আমি কই, আমি যাইয়ার গি বাড়িত, আপনে আছারর ভিতরে পাঠাই দেইন জানু, বুঝছো নি? দিনকুর ভিতরে পাঠাই দেইন জানু, আমি যাইয়ার গি। আচ্ছা। মনো থাকে জানু, আচ্ছা, যাইয়ার গি। আচ্ছা, বিয়াই দেখো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়াল্লা, ইয়াল্লা, ই যে তুফান আরম্ভ করছে রে। বাপরা ফুয়ায় ঘরো আবার কুন কাম ঘটাইলো? ইগুরে ফোন দিবার লাগিও কিগিয়ে কইছে, যাও রে। বাতেশা, এ বাতেশা, এ কই রে ভাই, বাড়ি যা, বাড়ি যা, ও ভাই, বাড়ি যা। কিতা অইছে? তোর ফুয়ায় কিতা ঘটাইছে জানোস নি বিয়াইর লগে? না। তোর ফুয়ায় বিয়াইরে ফোনর মাঝে গালাগালি করছে। অখন বিয়াই আইছইন বেটার ফুড়ি নেওয়াত, আমি রাস্তাত পাইয়া আতো পাও ধরি বিদায় করি দিছি, বুঝছস নি? ইতা কিতা হালত লাগাইছে তোর ফুয়ায়? আব্বা, ইতা কিতা কইন? তে আমার আব্বা কই? বিচারায় রাগ করি গেছে গি, বুঝছো নি? কার উপরে রাগ করছে বা? আমার উপরে। তে তুমি বেয়াদবি করো রে, বেয়াদব করো। দূর। ও নজাইন, তুমি কইলায় তুমার উপরে বেটায় রাগ করছে, অনে আমারে কুন্তা কইন নে। আমার উপরে রাগ করতো কেনে? এই, ফোনো তোর হউররে কে গাইল্লাইছে? যেগিয়ে গাইল্লাইছে, ইগুর হকলটি তো রে ভিতরে, ও বাবা। হ্যাঁ? তুমি ইতা কিতা মাতো? আমার ফুয়া তো কুন্তাও জানে না। জানেন না, না, নিমাই মুজরি ফুয়ায় লুকার, হয়তো চউখরে কিলা বাড়িয়ার। ও, না, আমি কুনু লুকাইছি গো, এই দেখো, এই দেখো, এই দেখো। এই, হনো যা, হনো যা, বাড়ি বাড়ি কানা করি বালাই। ও আব্বা, আমি ইতা কুন্তা জানি না, আমার বাপর বাড়ি যাওয়াও লাগবো। যাইবায় গো মাই, যাইবায়, আমি বাঁচিয়া থাকলে যাইবায় বেটি। যাইতায় না গো মাই, যাইতায় না, আমি মরিয়ালে যাইতায় না, বুড়ার কথায় যাইতাম না তুমারে। এ রে, তোর কথায় নি রে গুলামর ফুয়া, আতো কিতা? ইগু তো লাঠি দিল লাঠি। অগুদি শুরু করার আগে জলদি টপ মারি বউরে রেডি করিয়া তোর হউর বাড়ি লইয়া যা। ও লোক, ইতা গুলামি গো ভাই, ইতা গুলামি, আয়, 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 দে আমার। যাও, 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 দেখো শয়তানি করের নি। যাও, যাও, ওখানটা জিত করিয়া। হ্যাঁ? আমিও যাই। কিতা করবো মাখালোর মাখালো। এ জানু, জানু। ওই বাবা, আরে ইয়া, সাই। কিতা অইছে? গেলা যেন কিতা অইলো? কিতা অইলো? আর ফুড়ি কই তে? ফুড়ি আইবা, আনছি না। অখন যেন আমার লগে লাম্বা লাম্বা মাত মাতিয়া গেলায়। তে ফুড়ি আনলায় না? হে, উনকা বেমুতার রাগা মরিচ। অখন ফুড়ি অগু আনাত গেছলাম, বুঝছো নি? রাস্তাত গেলে মন্তাজ ভাই পাইছইন। ও তাইন আমারে ফিরাইয়া দিলাইছইন, উঠিয়া কইলা যে দামান্দরে আর ফুড়িরে ফাটাইরা তাইন। তে আর সমস্যা কিতা? ভালা অইছে। আর হুনো, দামান ঘরো আইয়ালে চিল্লা চিল্লি খান করিও না। হেই বেটি, আমি তার হালা না দুলাভাই, তার লগে যে চিল্লা চিল্লি করতাম। এরে হুনো, যে সময় দামান ফিরা যাত্রাত আইছিল, হউ সময় তো তুমার লগে লাগি গেছিল। আমি যেমন আটাক, আমি তার লগে লাগতাম। এ না মাইর লাগাইলো মুরুগ মারিয়া। মুরগে পিটি দিছিল, দামান্দে বাড়ি মারি মারিও লইছে বালা। তুমি লে চিল্লাইয়া মাতলায় কেনে দামান্দর লগে? চিল্লাইতে না তে কিতা করতাম, হে? পরার বাড়ি যে মুরুগ মারলো মারিয়া যে তিন মাইর লাগাইয়া গাউত যে থইয়া গেছি নি, জানে তো কইছিল এটুকু তোরে দিতাম। অখন হুন, দেখি তারারে উঠিয়া আমি কইয়া আইছি যে 7টার, এই আসর আজানর ভিতরে, বুঝছস নি? আসর আজানর ভিতরে আইতা, বুঝছস নি? তে আমি যাই আর কি আমার গোসল করতাম, পানি দে ভাই। খালি দুই দিন বাদে বাদে, দুই দিন বাদে বাদে আইছি কি? তো ইতা নজর পাইলি তো, গাড়ি ভাড়া তো, অখন আটিয়া যা, বন্ধ দিলে, এর ভিতরে আমি গাড়ি দিতাম না, এটা নন্দু উড়ি। আচ্ছা, আটিয়াও যাইমু, আমি আমার বাপর বাড়ি গেলেও। ওই না ভাই, বাপর বাড়ি মারি দিমু মূর্খ, মূর্খ মারি দিমু তোরে। জীবন রে করিলি মানা, এমন প্রেম আর কইরো না। যার প্রেমেতে মরণ হবে, সে তো পাবে যন্ত্রণা। দূর, দূর, বড় গালা, পিটি লিবু। এই, কেনে ফিরতে রে? লগে কে? তোর বউ নানি? ইয়া আল্লাহ, অখন যুদি আমি বউ কই, তে তো হে মনো করবো তার প্রেমিকা। না, না, ও বউ কওয়া যাইতো না, আমি কইমু আমার ফুফুয়ার নাইলে মই। কিতা রে, ও আসেন, চিন্তাত পড়ি গেলে নি হুন না? না, না, এ রে, ইগু আমার বউ না, ইগু নানি আমার ফুজি, আমার বাপর বইন। ইয়াল্লা, ও কিতা কইলায় তুমি? কুন্তা না, মাতিস না, নন্দুর বুলি ফুজি। এরে ফুজি, তুমি কুন্তা মাতিও না, আমি তুমারে বাঁচাইরাম, বুঝছো নি? এই মূর্খ, কিতা বাঁচাইরে? তাইরে বাঁচাইরাম। আচ্ছা, ও যে, ওই যে, দেখবে না আমি কিতা? আমি তুমার কিতা গো? তুমি আমার জামাই। দূর ফুজি, তুমি আমার ফুজি, বাপর বইন, বুঝছো নি? এই, আমার লগে ধান্দা বান্দা করে নি? ধান্দা বান্দা নায় রে বা চাচি, তুমি আমার বাপর ভাই বালা রে বা, তে ও বাদ দিলে যাই রে বা। ও আসিম রে, মতই টেকনিক কাটানি লাগছে না, তুই লাইনো ফালাই দিলাইছস। আমি যুদি তোর চাচি অই, তা নাইলে তোর ফুজি, ওকে, দিলে আমারে লাইনো ফালাইয়া। আমারে ফুজি কইয়া খাইছো নি কামাই? আমি নু তোর জামাই। তে মিছা মাতলায় কেনে আগে? ধরি লইব তোর লাঙ্গে। অইছে, আর ফেতরামি মাত না, আর আও। আইস না রে ভাই, ডাকিও ভাই। ও মাই গো মাই, তার বউরে তো আমি আগে দেখছিলাম না। যে সুন্দর, আর তার বউর লগ ছাড়তাম না। ওকে, মতই টেকনিকে তার বউর লগ লই। তোর লাঙ্গে তোর আইলা। তোরে আমি কুনদিন পিটিলিমু? দুলাভাই আর সুমি দেখি, কিতা বে, কিতা বিষয়? কুন্তা বিষয় নায়, তুমি কান্দা মিলিও না রে বা, দূরই থাকো। দূরই কেনে থাকতাম বা দুলাভাই? হুরু থাকতে আমি আর সুমিয়ে কত খেল খেলাইলাম। ইয়া আল্লাহ, ফেরতর ফেরত। এটা কি জাত খেল খেলাইছো রে বা? কইলা, কইলা, ভাঙ্গিয়া কইলা আমারে। ও তো গুল্লা খেল, বন্ডি খেল, আরো কততা খেলছি। ইয়া আল্লাহ, ওটা কততা কিতা রে বা? এই, ইয়া আল্লাহ, তুমি তা কিতা হালত আরম্ভ করছো? শুনো তো নুরি, কততা খান কইলা রে বা, কইলা। ও তো লুকালুকি যে তুকুত খেল কয়, ওটা খেলছি বা। ইয়া আল্লাহ, ও যে ও তুকুত খেলির সময় তাই লুকাই দিল, বালা আর কে কে আছলা রে বা? আর কেউ নাই তো, ও তো আমি আর তাই। ইয়া আল্লাহ, কোন জাগাত, কোন জাগাত? ইয়া আল্লাহ, আর কেউ নাই বা, ও তো আমি আর তাই। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমরা কুনানো লুকাইছো রে বা? আমারে একবার তা কইলাও রে বা। আল্লাহ, ও তো উগারর সিফাত, চকির তলে ওটা। ইয়া আল্লাহ গো, ইয়া আল্লাহ গো, এই, এই, কত খান দূরই তুমরা আছলায়? কান্দা থাকি তো কান্দা তো। ও সোনা ভাই, ডাকাতি অই গেছে গো, ডাকাতি অই গেছে। ডাকাতি? কিতা কইলা দুলাভাই? আমি তো কুন্তা বুঝলাম না। আমি বুঝিলাইছি রে বাবা, আমি বুঝিলাইছি, তুই বুঝা লাগতো নায়, তোর মাথায় কুলাইতো নায়, বুঝলি? আমি তো কই, তাই খালি বাপর বাড়ি আইও এখানে, 4 মাসে 19 বার আইছে রে বাবা, বুঝলি? এরে, মুখ বন্ধ করো, মাতরাম না করি, নানি? না মাতিয়া কত কাম অয় করছো না, অন্তর গুড়িয়ে মাতা লাগে দিও তার মাঝে। ও দুলাভাই, না মাতিয়া কিতা কাম অয়? ইতা শরম কইতাম না রে ভাই, আমারে কুটা পানি দেওয়া গলা উকাই যায় রে ভাই। ইনো আমি পানি পাইতাম কই, আওরর মাঝখানো। ওই রে ভাই, ইনো পানি নাই, যাওগি তুমি, যাওগি, যাওগি রে ভাই, যাওগি রে ভাই, আমার গলা উলা উকাই গেছে গো, মাই বোন পানি আছে নি? আও, আমার অনো গিয়া খাইবায় নে পানি, আও, আও। এরে, তোরে বাড়িত গিয়া গালি দিমু আমি, অখনো তালাক দিলাম মনে, কেন ফালাই দিবে তুই? ইতা পারে না, ইতা কইও না। বাড়িত গিয়া দিমু ভাই। এরে, ওটা মনে না, তে নাই, ওটা ভালো না, বাবা। পারিয়া তোমার উড়ি দেও। আমি তোমার উড়ি রে দাঁড়িয়ে দিই, উড়ি বাবা। চলি। দামান জানি। ও, দামান না রে, আমি তোমার কুস্তা নাই। তোমার উড়ি রে লিয়া আমার এই যে মনে হয় চার পাঁচ গু বেটায় বাতাই দে। অত লাইন রে বাবা, তাই। কিতা বেটি সুমি? দামান দিতে কিতা করে হাসানি? ও, নো, হাসানা মিছা, আচ্ছা, তাই তো কিতা শিখাও? তাই দুষ করছে, তাই শিখানাই বলি। তাইরে আমি বুঝি কইছি, তার বাদে ও উপায় বাতায় তারে। হ্যাঁ? ইগু বুঝি অইবো কিলান বেটা? ইগু তোমার বউ নায় নি? বউ তো বা, বেটাই তো রাস্তায় বাতাইতা করি, তাইরে আমি বুঝি কইছি, তাই মানে না। মানমু কিলা? তাই বেখাইছিল দিমাগ। এ সুমি, ই বেটার মাথার লগে তর্ক করছ কেনে? দেখছো নি তর্ক করের কিলা? এরে, তুমি যদি কও গো মাই তোর তোর এ বেটা দামান, উবা, তুই কিতা লাগাইছো? কও, এখন কও, ই অবস্থা আমি থাকতাম কিলা? ও যদি, তাই থাকতো নায় গো ভাই, তাই থাকতো নায়। তাই লাঙ্গাই পাইলিছে। পালঙ্গ থাকতে আর কি, থাকতে গেলে আমার মানুষের জিজ্ঞাসা লাগে নি। শুন, শুন, অন্তর উড়ি। ওবা দামান বেটা, ইখান তোমার বাড়ি না, ইখান তোমার হউর বাড়ি। আশপাশর মানুষ আছে রে তুমি। ও, নুই কেন ওর বাড়ি গেলা, ওর কে? আমি। ই, তুমি নু মনে হয় না যে নাই। এই বেটা, কিতা কছ ইতা? এরে, কুনতা বুঝরায় নি? আমার ফুড়ি কিন্তু শান্তিত নাই। হাছা কইছো আম্মা, আমি অশান্তির মাঝে আছি। তে কুনানো গেলে শান্তি পাইবা, আমারে কইলা, আমি নিয়া দিলেই মনে কমাইব। ওটা দামান বেটা, মুখ দি কওয়ারে অবা সহজ, কিন্তু দেওয়া তো সহজ নায়। 3 লাখ টেকা কাবিন দিতে পারবে নি? 3 লাখ মারিয়া খাইলে মন্তাজ আলীয়ে খাইলে, আমি তা টেকা তাই দেওয়া। আমার বাদ দিলাম, আমার পেটও লাগছে। আচ্ছা, যাও, এই বাদ দাও। আমার বাদ দাও। আমার বেগুন লইয়া যাও গো। আমার শান্তি শেষ। আল্লাহ, কিতা যে করতাম, কোন ভুল করছিলাম জীবনে। চাকরিটা লই যাই। আমি আর ধরে না, তার বাপরে দেখি ফোনে দিয়া কিতা করে তার বাপে। সখীগণ রে করি মানা, এমন প্রেম আর কইরো না। প্রেম করিলে শেষে পাইবা তুমি রে মন যন্ত্রণা। প্রেম করিও বুঝা শুইনা, প্রেম করিও বুঝা শুইনা, এমন প্রেম আর কই। এই আফজল নিয়ে ভাই যে। এই আফজল, বাইর লাগি পাঁচটা ডারবি লইয়া গিয়া। আগে কো, তুই আমরার গাঁওত কিতা? তুমরার গাঁওত কিতা পরে কইমু নে বে। জালালের দোকানো যাইবে, পাঁচটা ডারবি লইয়া আইবে। জালাল তোর মামুনি, যে আমি গিয়া কইতাম আর আমারে সিগারেট ধরাইয়া দিত। আগে কো, তুই কুন ধান্দায় আমরার গ্রামো আইছস? ধান্দা? ধান্দা নায় বে আফজল। মতই ধান্দা করির না, টেকনিকে একটা মোটরসাইকেল লওয়াত আইছি তুমরার গাঁওত। এই চুরা, তুই মোটরসাইকেল কিনাত আইছত না চুরি করাত আইছত? অখান ক। এই, চুর নেহি, চুর নেহি রে। মতই মায় কুনুদিন চুরি চারি করইন না। এমনে হঠাৎ খায়েশ গেলে কি আবার তাইন লইয়া যাইন কি? হুম, তে অখন কার মোটরসাইকেলো খায়েশ গেল? আক্কেল আলীর নি? আক্কেল আলী, আক্কেল আলী আর বেআক্কেল আলীর নায়। মতই মিয়ার টার্গেট যেবায়দি করবো, বায়দি ফিল আপ করি তাইন লইয়া যাইবা। তোরে কইছিলাম কিতা, পাঁচটা ডারবি, যা, পাঁচটা ডারবি লইয়া আয়। তোর সাহস বড় কম নায় রে মতই। মতইর সাহস দেখছস কিতা? আরো সামনে দি পাইবে বিশেষ বিশেষ বালা বালা সাহস। তোর তো সাহস বড় কম নায় রে। তুই আমি আফজলরে কইরে, তোরে আইনা আমি সিরকেট দিতাম, নায় নি? বেয়াদব কুনানোর। বেয়াদব? কিতা কর? বেয়াদব কিতা? বেয়াদবর দেখছস কি, সিগারেট আনবে নি? সিগারেট? বাহ। আরে তুইও ন বা, আমি আইয়ার। তুই উবাইস, উবাইস, উবাইস ন খালি। বাগলে এখানে। চুরার চুরা কুনানোর। এ বাতেশা কই বে? এ বাতেশা। জানে আর কুনটা ধরবি ধরে নি। পুয়া ইগুর যন্ত্রণায় মন্তাজ আলী কুনদিন গাইব অইযিবা। উবে গাইব। হউর বাড়ি গিয়া মাইনষে অতা করে নি, পাকনার ঘরর পাকনা। এ আইছস নি? কিতা অইছে? কিতা অইছে নি অখান জিকাইরে নি? এই, ইগু অইবার সময় কিতা মুখো চিনি দিছলে না নি? বিয়াইর বাড়ি গিয়া ফুয়াইগে যেতা আরম্ভ করছে। বিয়াইয়ে অখন আমারে ফোন দিয়া উঠিয়া কইরা, "আপনার ফুয়াইটা কিতা হালত লাগাইছে, আমি যুদি ফুয়ারে পাইতাম, জানে করগো বাতেশা না তোর উপরে উবাইতাম।" ই কিতা লাগাইছো তুমি? ফুয়া কিতা আমার একলা নি? তুমার ফুয়া নায় নি? 100-র মাঝে 30% আমার আছে গো, দিগত তো বাঁচাইয়া রাখছি গো। আর নাইলে পয়লা দিনউ টিপা মারি মারিলাম অনে পাকনা ফুয়ারে। এরে হুনো, চিল্লাইও না। ফুয়া আইয়া হারলে ঠান্ডা মাথায় মাতমুনে। আজকে আমার এমনু প্রেশারে ছাতার। তে তুমি মরি যাও না কেনে? ফুয়া আর তুমার যন্ত্রণায় মন্তাজ আলীর ঘরো শান্তি নাই, বুঝছো নি? কি বেটা আছলা হুকাইয়া অইছইন টিকটিকি নানা তো কুজ বলুয়া, পাকনির পাকনি। ইস, উজ বলুয়ান, লাম্বা মাত আর গেল না। লাম্বা মাত কিতা মাততাম গো? এই নেমছি, নেমছি, গেছি দি মুনি। এরে খবরদার, আত তুলবা না কইয়াছি, বেশি সাহস বাড়ি যা তুমার, নানি? চিনো নি আমারে? অত দূরে আগ বাড়িস না, বুঝছস নি? খালি তোর ভাইয়াইন জল্লাদ, নাইলে গো বেটি, এই, আমি তো কই, যুদি বিয়ার দিন তোর চউখ অগুন দেখতাম, তে কাজী সাবর গেছে দিয়া আইলাম অনে, ইজাত বড় বড় চউখআলা বেটি, আমার দরকার নাই, আমার জান নাই, হরি যা কান্দা তাই। অইছে, লাম্বা মাত কমাইয়া, ফুয়া আইলে ফুয়ার লগে চিল্লাইও, আমার লগে কুনু চিল্লাইবার না করলাম। ইয়া আল্লাহ, দেখলা নি আপনারা আতাই ফুরি বাতেশার হালত? কুনদিন পিটিলে হবে, এই? একটা কথা কই হুনো, সব জামাইর ঘরো সুখ দুঃখ নিয়াউ মানষর জীবন। আর বেটা যে সময় বুঝবো, এমনে ইনশাআল্লাহ তোর সুখ অইবো। আর কুনদিন সুখ অইতো গো? আমি মরি গেলে নি? হুনো চাইন ফুরির মাত, তুই মরতে কিতার লাগি? সাতাইয়া আংরা করে, মরতাম না তে কিতা করতাম? মরি গেলে কিতা সমস্যার সমাধান অইযিবো নি? চাচি একদম ঠিক কথা কইছইন। কিতা কও চাচি, কিতা কররায়, ভালা আছো নি? অয় রে বাবা, ভালা আছি। আফজল ভাই, তুমি বেজার অইও না রে বা, তাইন আড়ুয়া মানুষ, বুঝইন কম। দূর পাগলি, ইনো বেজার অওয়ার কিতা? তুই আমার বইন, আর তাইন আমার বইন জামাই। ইনো আমি ইতা সবতা ঢং হিসাবে নিছি। ও আফজল, ই বেটাগুতারে কিলা ঠিক করতাম রে বা? আম্মা, তুমারে আমি বারবার কইরাম, তুমি হুনরায় না নি? ই বেটা জীবনেও ঠিক অইতো না। তুমি তাইন আমার লাইফ নষ্ট করছো। দূর পাগলি, ইনো লাইফ নষ্ট অওয়ার কিতা? হুন, আমি একটা বুদ্ধি দেই, কাম করতে পারবি নি? কিতা? আমার যে ডর করের। ইনো ডরাইলে অইতো নায়, সাহস লক্ষ্মী। অয় রে বাবা, তুই ঠিকউ কইরে। ই বুদ্ধি খান করিয়া যদি আমার দামান্দটা ঠিক অই যায়, তার কুন্তাউ লাগে না। সবতা ঠিক অইবো। আমি যেলান যেলান কইছি, অলান কাম করবায়। তে আমি অখন যাইয়ার গি। আচ্ছা রে, যাও। যাই গি সুমি। আচ্ছা। ও আম্মা, এখন কিতা করতাম গো? কিতা করতাম? আফজলে যেখান কইয়া গেছে, অখান আমরা করতাম অইবো। আচ্ছা। আচ্ছা, দেখি। আমার যে ডর করের। ইনো ডরর কুন্তা না। সাহস অইলো, কিছু তো আছে। আফজলে যেন কইছে। ও দুলাভাই, যাইতায় কুনদিন? কেন? কেন যাইতাম আমি? কেনে? তুমার বাড়ি থাকি? তুই আমারে মুখ করিয়া দুলাভাই ডাকস, আর আমারে কস বাড়িত যাও গি, তুই মরতে নায় নি? ছি, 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 দুলাভাই, তুমি ইতা কিতা মাতো? ছি, ছি, যদি ছি, ছি, তে আমার বউর লগে তুই ইতা করলে, আমার দুলাভাই, দুলাভাই। তুই কুত্তাই করলে কেনে? আমার কথা হুনো, আমার কথা হুনো, মাইর করিও না। আমার ঘুম অয় না, তুই তো কুত্তাই খেলছস। কইলা, আর আধা কথা কইলা, কতখান দূর আছলে? বুঝছি, তুমারে আত দি না দেখাইলে অইতো না। বাক্কা দূর অয়, অতখান অইবো। অতখান বাক্কা দূর অই না রে বা, এই, তুই আরো কতখান তা করিয়া গেলে না কেনে, বুঝছো? কতখান দূর অই থাকলে না কেনে রে বা? সইছস নি? ও হুনো চাইন, দুলাভাইয়ে কিতা মাতইন? তুকুত খেল খেললে তো ছওয়া লাগে বা। কতবার ছইছি ইতা হিসাব ছাড়া। ই কিতা কইলে রে ভাই রে? ও ভাই রে, তুই কতবার ছইলে কেনে রে ভাই? দাঁড়াও দুলাভাই, কতবার ছইলে কেনে? কিতা কিতা ছইছস রে ভাই, কইলা রে ভাই রে? দূর রে বা দুলাভাই, আমি খালি তাইর পাও ছুইছি। পাও থাকি বাদে আর কিতা করছস রে ভাই? জলদি জলদি কইলা রে ভাই, আমি মরি যাইমু রে ভাই। বাদে আর কিতা, এক গুট্টা মারিছি। এই গুট্টা মারলে কিলা রে ভাই, গুট্টা মারলে কিলা ভাই? ও ভাই, গুট্টা মারলে কেনে? ও ভাই, আমার গুট্টা মারলে কেনে? ও সুমি গো, তুই গুট্টা মারিস কেনে? এ বেটি সুমি, জামাইয়ে সাতায়, হুরুরে মায়া করি দিতে। তারা মায়া করি কিতা করতো? জামাই আছে, জামাই আমারে শান্তি দেয় না। তারা ও মনাই দা, কে গাইল দেবো? হ্যাঁ? তোমার উড়িয়ে বাবু, ও তোমার উড়িয়ে গুট্টা মারি দিতে রে, ও আজর লগে গুট্টা মারি দিতে। কিতা অইছে বেটা? আমি তাইরে ছাড়তাম, তালাক দিতাম। হ্যাঁ? এক তালাক, ও বাবা, ও বাবা, ও বাবা, দুই তালাক, ও বাবা, তিন তালাক। হ্যাঁ? ও বেটা, ও কিতা করলে বে? আমার কথাখান রাখলে আনি ছাড়ি দিলে? তোমার রাখা করছি, তোমার কথা রাখতাম। আমি তাইরে তালাক দিছি রে, আমি আর রাখতাম না। এই বেটা, অত বড় কাম করলে কিতা বুঝিয়া? আফজলরে বুঝিয়া গো মাই, বুঝছো নি, এ তো নিজে গুট্টা মারিছে। হে বেটা, কিতা গুট্টা মারছে? আমি তো কিচ্ছু বুঝি না। আর আফজলে কিতা কইছে তোরে? তুমি আমার কিতা? ও। এ? তুমি আমার যদি আল্লাহ হইতা, তোমার কথা কইলাম, এটা সর্ব জিনিস রে বাবা কইলাম, গুট্টা মারি দিতে রে বাবা। ও বেটা, ব্যাপার কিতা কইছে, কইতে তো। হে আবার কিতা কইতো? আমার ফুড়ি নু গেল গিয়া। দেখো গিয়া ফোন করে কি আফজলরে হারামজাদি ফুড়িয়ে। দূর বেটা, মুখ বন্ধ কর। এরে, দোকানদার ফুড়িয়ে কুনু অঘটন ঘটার নি। ওই দেখি, আচ্ছা, আচ্ছা, আচ্ছা। দূর, দূর। ও নো। ও সুমি। ও সুমি। হে, মাই গো, ও কিতা করলা তুমি? ইয়া আল্লাহ, ইগে বিষ খাই গেছে। ও সুমি, তুমি আর বেটার লগে রাগ করি যাইতে গিয়া তাই দুনিয়ায় দাঁড়িয়ে। ওটা আসি, ও ওনার কান্দে কিতা করছে? তোর লাগি আমার ফুড়ি মরলো। ঠিক কথা কইছো রে বাবা, ও আব্বা। দরকার লাগে তাই না, আমিও বিষ খাইমু, বিষ খাইয়া দুনিয়া থাকি যাইমু গি। যেখানো সুমি নাই, আমি থাকিয়া কিতা করতাম? ও বেটা, তুমি কেনে অখন বিষ খাইতায় আমার ফুড়িগু মারিয়া? কারণ অইলো রে, আমি বুঝিয়া না বুঝিয়া আমার বউগু তারে সাতাইছি। কেউ আমার বউর লগে মাতলে ভাই, ও ডরতা মনে হয়, ওগুর লগে যাইবো গি। আমি রে আমার কইলা থাকি ভালা পাইতাম রে তাইরে। ধর বেটা, আর মায়া করি কিতা করতায়? তোমার সন্দেহের কারণে আমার ফুড়ি আইজকে ও ঘটনা করলো। কথা লাগি তো শুনো, শুনো, আমি তো, ও আব্বা, আমি তো বিষ খাইয়া মরলাম। জানর বদলা জান দিলে রে আব্বা। দামান বেটা, তুমি জানর বদলা জান দেওয়া লাগতো নায় রে বা। কেনে দেওয়া লাগতো না, নন্দুর ফুড়ি? আমি আমার বউ ছাড়া বাঁচতাম না। তে কথা দেও, যদি তোমার বউ পাইলাও, তে আর জীবনে অত্যাচার করতায় নায়। হ্যাঁ? হেই জানু, ইতা কিতা কও? ও বা, ও লাশরে সামনে দিয়ে না, ও বা, ওরিয়া গিয়া বেটিরে দুখান গাইল দেও, মরে একবার ফিরত আইও নি। তে দেখিলাও বেটা, এ শিমুর সেন গো। হ্যাঁ? এই সুনন্দুর ফুড়ি বউ, তুই মরি গেলে তখন উঠলে কিনা? মরছি না গো, মরার অভিনয় করি তোমারে পরীক্ষা করলাম। এখন কও, আমারে আর সাতাইতায় না? আমার দিলে ডাকের গো সুমি, অখন আমার দামান ঠিক অইযিবা। আমি কিতা ঠিক অইতাম বা? আমি তো ঠিক অই গেছি। আব্দুল হাকিমরে ও বউ ছাড়া বাঁচতা নায়।